1999，你好，𠊎姓楊，當歡喜摎你服務。 小姐你好，𠊎屋下外背个噪音吵耳塞骨，𠊎歸屋下人既經都無法度睡，做得請你摎𠊎反映一下無？ 當然無問題，請問你仰般稱呼？ 𠊎係彭滿妹。 彭小姐你好，請問係仰般形个噪音呢？ 𠊎屋下外背當鋪路，這下既經半夜咧，還在該施工。 這係施工噪音，黏時摎你通報分環保局稽查大隊，先摎你確認一下，住所在哪位呢？ 𠊎屋下地址係向學街6巷8號。 向學街6巷8號。 係。 好，彭小姐，摎你確定一下，你反映向學街6巷8號有鋪路个施工噪音，希望環保局這位去做稽查。 係，承蒙你。 請問你方便分𠊎聯絡个電話無？ 0123-456-789。 0123-456-789。請問處理好，愛稽查大隊人員回電話，抑係發簡訊分你無？ 好，正麻煩回電話分𠊎。 好，這等會黏時摎你處理。最後，請問彭小姐，愛記錄案件編號無？ 毋使啦，無關係。 摎你做好通報咧。請問還有其他市政業務做得摎你服務無？ 現下就係這隻噪音問題，麻煩你了。 好，無問題。承蒙你打電話來，再會。